আমি আপনারার কটাই মিয়া, আপনারা তো আমারে চিনরা। আর কউক্কা চাই, মামুয়ে কুন্তা খারাপ কইছে নি? একটু লগে আমার ইবার কুন ইদর সেরা একটা ডায়লগ। কথার লগে কও চাই, মামুয়ে কুন্তা খারাপ কইছে নি? আচ্ছা, অত সময় যে মাতলাম, আপনারা হুনলা, মামুয়ে কুন্তা খারাপ কইলাম নি? আমরা দেখউক্কা, চেয়ারম্যান থাকি ধরিয়া বিভিন্ন জনপ্রতিনিধি অকল, কিছু কিছু জাগাত আমরা দেখি যে বিভিন্ন দলর লগে আমরা আসলে একটা ইয়ত থাকি যাই, দায়বদ্ধতা থাকি যাই। তো আমার কথা অইলো গিয়া যে ফ্রিল্যান্সর একজন চেয়ারম্যানর দরকার। আপনে কিতা কুনু দল থনে নির্বাচন করবা? জি না, জি না, জি না, জি না, জি না। কারণ হুনউক্কা, রাজনীতি করতে অইলে অনেক জ্ঞানর প্রয়োজন, যে জ্ঞানটা আমার মাঝে নাই। আমি আসলে রাজনীতির ধারে কাছেও নাই, আপনারা জানইন। আমারে সর্বদলীয় মানষে বালা পাইন। আপনে সিলেটর আওয়ামী লীগ যেবা যারা করইন, সবর মায়ার মানুষ আমি। বিএনপি যারা করইন, সবর মায়ার মানুষ আমি। জাতীয় পার্টি যেবা যারা করইন, সবর মায়ার মানুষ আমি। আমি প্রথমে স্টেজে উঠিয়াউ যখনউ দেখি আওয়ামী লীগর কুনু প্রধান অতিথি বা বিএনপির কুনু প্রধান অতিথি বা জাতীয় পার্টির কুনু প্রধান অতিথি, প্রথমেই আমি ওটাই প্রকাশ করি। মানুষে মনে করতে পারে যে ভাইরে আমরা অত মায়া করি, তাইন মনে হয় অউ দল করইন, হউ দল করইন। না, না। আপনারা যারা রাজনীতি কররা, আপনারা জ্ঞানী মানুষ। রাজনীতি করতে অইলে আসলে জ্ঞানর প্রয়োজন, যে জ্ঞানটা আমার মাঝে নাই। আর আমি তো আপনারার হকলরউ মায়াত আছি, যেহেতু আমি নাটক কররাম। আমার বিএনপির মানষেও আমার নাটক দেখইন, আওয়ামী লীগর মানষেও দেখইন, জাতীয় পার্টি, আদার্স বিভিন্ন দলর মানষে আমার নাটক দেখইন। অতএব আমি কুনু দলর মানুষ নায়, আমি সর্বদলীয় মানুষ, আমি সবর মায়ার মানুষ, আমি মায়াত থাকতাম চাই। আমি ছোট মানুষ, অত বড় কিছু করতাম চাইরাম না, চিন্তাও নাই আমার। নাটকর মাধ্যমে আমি আমার অনেক জিনিস আমি প্রকাশ করার চেষ্টা করি। আর বাস্তব জীবনে যদি আমি উপজেলাত আইতাম পারি, আমারে আল্লায় কামিয়াবি করইন, তাহলে অবশ্যই আমি বাস্তবতার লগে মানুষর সব সময় সুখে দুঃখে পাশে থাকমু, থাকিয়া চেষ্টা করমু যে এই ধরনর মন মানসিকতা যদি দুই একজন মানষর আমার উপজেলাত থাকিয়া থাকে, আমি ইগু থাকি ভাঙ্গিয়া আইবার লাগি সব সময় আমি, আপনারা জানইন যে আমি বিগত দিন থাকিয়া ঈদর শুভেচ্ছার পাশাপাশি আমার দক্ষিণ সুরমা উপজেলাবাসীরে যে ঈদর শুভেচ্ছা আমি বারবার জানানির চেষ্টা কররাম, এটার একটা কারণ আছে। কারণটা অইলো গিয়া আগামী দক্ষিণ সুরমা উপজেলা নির্বাচনও আমি চেয়ারম্যান প্রার্থী অইতাম, আমি মনস্থ করছি। আপনারা যদি আমারে দেশ এবং বিদেশ, বিশেষ করি আমার প্রবাসর ভাই বন্ধু যেবা যারা আছইন, আপনারা যদি আমারে সহযোগিতা করইন, আমারে পরামর্শ দেইন, তাহলে অবশ্যই আমি আগামী উপজেলা নির্বাচনও আমি প্রতিদ্বন্দ্বিতা করমু। বাদ বাকি আল্লায় আমার কপালো কিতা রাখছইন আমি জানি না। আমি চাইরাম আমার গরিব দুঃখে, কারণ আপনারা জানইন আমি শাহেদ মোশাররফ, খুব নিচ থাকি উঠিয়া আওয়া একজন মানুষ। এরপরে আপনারা আমারে কটাই মিয়া বানাইছইন, হিসাবে কটাই মিয়া হিসাবে আমি আইয়া হয়তো আপনারার সামনে প্রায় সময় বই, কিন্তু আমি আইছি একবারে কৃষকর ঘর থাকি আমার জন্ম। হিসাবে আমি গরিব দুঃখী মানুষর একটা কাজ করতাম চাইরাম, গরিব দুঃখী মানুষর পাশো দাঁড়াইতাম চাইরাম। আর এই পাশো তো অনেক সময় পাশো আছি, তো সবতার বাদে অইছে গিয়া বৃহৎ যে দক্ষিণ সুরমা উপজেলা লইয়া যে কাজ করার মতো কুনু সুযোগ সুবিধা নাই। হিসাবে চাইরাম যে যদি আল্লায় আমারে কামিয়াবি করইন, আমি যদি মনে করউক্কা নির্বাচিত অইতাম পারি, তাহলে অবশ্যই আপনারার পাশে আমারে পাইবা। আর আমি অনুরোধ করমু, আপনারা যে যেখানো থাকউক্কা, আমার তো ফেসবুক আছে, ইউটিউব আছে, হোয়াটসঅ্যাপ আছে, আপনারার লগে আমার বন্ধুত্ব সুলভ আচরণ আছে, এই হিসাবে আপনারা আমারে সবসময় একটা পরামর্শ দিয়া যাইবা, এই সহযোগিতাটা সবসময় করবা, আমি অনুরোধ করব।